소리 없이 흘러가는 세월이 고와 그것이 인생이더라 멈추라 나의 결부가 그리구나 나의 결부가 멈추라 나의 결부가 그리구나 나의 결부가 그리구나 나의 결부가 자리에 아 이런 총칭이 다 누구 가져가 보니까 하나도 없네 그지요. 세월이 가면 갈수록 나이만 먹어가고 그래 주름만 생기고 흰머리만 늘어나고 그 세월이 딱 멈췄으면 좋건데 왜 세월이 갔다가 흘러가가 모르겠어요 그죠. 네 엄니는 몇 년 살았어요? 앞으로 몇 년 더 살고 싶으세요? 몇 년? 1년만 더 살고 싶어? 내년 여름에 못 보고 내후년에 못 보겠네. 솔직히 말해 거짓말 치지 말고 젊어졌어요? 앞으로 내 엄마 20년 더 살아야지 20년 그대로 이제 그제 네, 다 보면은 아이고 죽어야지 하면 다 공갈해라 3대 거짓말이다 3대 거짓말 그지? 아이고 죽어야 다 3대 거짓말 내 아들 시집 안 가자마자 다 거짓말이고 그제 나는 돈 필요 없어도 거짓말이고 그래서 자 그러면은 네 한 곡 더 가자. 그 안에 밖에 계신 분 들어오면은 잠시 또 이게 안에 계신 분들만 변호표 있는 사람들은 행운을 드립니다. 행운 알았죠? 자 이번에는 세워라 노래가 있습니다. 세워라 노래가 그 노래 알아요? 오메 몰라? 모르면서 박수 치고 있구만. 난 안 줄 알았는데 그 어려운 노래를 그것을 3번에 그 있을 거예요. 세워라 해놓은 거 노래가 이렇게 우리 세월을 갖다가 다 뭉쳐가잖아요. 그래서 세워라 한 곡 올려드리겠습니다. 네, 여기는 갔다가 그 고데기만 하고 도망가 버렸네. 저는 그런 행운이 있다니까. 나는 추첨하면 절대 안 걸려. 여러분도 추첨하면 걸려 안 걸려? 안 걸리지? 네, 오늘만 한 것이 아니라 내일 갔다가 이렇게 해서 여러분들 제가 여기 들어온 데가 벌써 10년이네 10년. 그래서 그동안 고마워가지고 제가 제 사비로 돈 사가지고 여러분들에게 이제 내일 이렇게 선물하게 드리려고 합니다. 네, 벌써 들어온 데가 10년이 됐기 때문에 여러분들은 10년 동안 엿을 얼마나 많이 팔아주고 물건도 많이 사주고 팁도 많이 줘갖고 고마워서 네, 다 드리면 좋을 텐데 다 주면 나는 이렇게 굶어 뒤져야 되니까 네, 하루에 하나나 두 개 해서 제가 여러분들에게 고마워서 하나씩 돌려드리겠습니다. 자, 찾았으면 갑니다. 세워라. 위아모 바람께 실어서 동시에 여기 살다 갑시다. 물과 펴다
이제 자식 걱정 다 버리시오. 돈 걱정은 버리고. 지금 뭐 돈 많으면 못 아웃어. 나이 부가고 돈 많으면 못 아웃어. 그래 안 그래요? 건강만 있으면 되네. 건강. 응? 네, 젊어서